الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. ރޯދައިގެ ފިޤުހު މި ދައުރާޔަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިއަދަކީ މި ދައުރާގެ ދެވަނަ ދުވަސް. އިއްޔެ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ މުޤައްދިމާގަ ރޯދަޔާ ބެހޭ ތަފާތު އެކި އެކި މައުޟޫޢުތަކަށް ވާހަކަ ދައްކާފަ ވާނެ. މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފަ މިވަނީ ރޯދައިގެ ޙުކުމްތަކާ ބެހޭ ގޮތުން. ރޯދައިގެ ޙުކުމްތަކާ ބެހޭ ގޮތުން ރަމަޟާން މަހުގެ މާތްކަން، އަދި ޚާއްޞަ ކަންކަން، ރޯދައިގެ ޙުކުމްތައް، އަދި މަސް ފެށުމާ ނިމުން، މި މައިގަނޑު މައުޟޫޢުތަކަކީ މިއަދު ބަލާލާނެ. އެންމެ ފުރަތަމަ ކަމަކަށް ރަމަޟާން މަހުގެ މާތްކަން. ރަމަޟާން މަހުގެ މާތްކަމާ ބެހޭގޮތުން ތަފާތު އެކި އެކި ކަންކަން އަޅުގަނޑުމެންނަށް އެނގެން އެބަހުރި ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތުގެ އަލީގަ. އެގޮތުން އެއްކަމަކީ، ރަމަޟާން މަހަކީ އެއީ ކުދިކުދި ފާފަތައް ފުހެވިގެން ދާނޭ މައްސަރެއް. އަޅުގަނޑުމެންނަށް ކުރެވޭ ކުދިކުދި ފާފަތައް ފުހެވިގެން ދިޔުމަށް މަގުފަހިވާ ކަމެއް ރަމަޟާން މަހަކީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގަ ވަނީ، الصلوات الخمس والجمعة إلى الجمعة ورمضان إلى رمضان مكفرات ما بينهن إذا اجتنبت الكبائر. އެއް ނަމާދުން އަނެއް ނަމާދަށް، ފަރުޟު ނަމާދުތައް އެއް ނަމާދުން އަނެއް ނަމާދަށް، އަދި އެއް ހުކުރުން އަނެއް ހުކުރަށް، އަދި އެއް ރަމަޟާނުން އަނެއް ރަމަޟާނަށް އެ ދެމެދުގަ ކުރެވޭ ކުދި ފާފަތައް ފުހެވިގެންދާނެ ކަމެކޭ އެއީ، ބޮޑެތި ފާފަތަކަށް އަރާ ނުގަންނަ ކަމުގަ ވާނަމަ. އެހެންވީމަ، ރަމަޟާން މަހުން، އެއް ރަމަޟާން މަހުން އަނެއް ރަމަޟާން މަހާ ދެމެދުގަ ކުރެވޭ ފާފަތައް، އެ ފާފަތައް ފުހެވުމުގެ މަގެއް އެއީ ރަމަޟާން މަހަކީ. ދެން އެއް ކަމަކީ، ޖުމްލަ ގޮތެއްގަ ރަމަޟާން މަހަކީ ފާފަތައް ފުހެވުމުގެ މައްސަރެއް އެއީ. ޙަދީޘް ކުރައްވާފަ ވަނީ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންކަމާ އަދި ﷲ ތަޢާލާގެ ޙަޟްރަތުން ސަވާބަށް އެދި ރަމަޟާން މަހުގެ ރޯދަ ހިފައިފި މީހާ، އޭނާގެ އިސްވެ ގޮއްސަވާ އެންމެހާ ފާފަތަކެއް ފުހެވިގެން ގޮއްސިއޭ. އެ ރަމަޟާން މަހަކީ އޭގެ ޒާތުގަވެސް ފާފަތައް ފުހެވުމަށް މަގުފަހިވާ ނުވަތަ ފާފަތައް ފުހެވުމުގެ މައްސަރެއް ރަމަޟާން މަހަކީ. ދެން އޮތީ ރަމަޟާން މަހަކީ ސުވަރުގެ ވަނުމުގެ ސަބަބެއް ކަމުގަ ﷲ ތަޢާލާ ލައްވާފައިވާ ކަމެއް. ޖާބިރުގެފާނުގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘްގަ އައިއްސަ ވަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މީހަކު ސުވާލު ކުރިއޭ. އެ މީހަކު ދެންނެވިއޭ، އޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ތިމަން ފަރުޟު ފަސް ނަމާދު އަދާކޮށް، ރަމަޟާން މަހުގަ ރޯދަ ހިފާ، އަދި ޙަލާލު ކަންތައް ޙަލާލުކޮށް، ޙަރާމް ކަންތައްތައް ޙަރާމްކޮށް، އޭގެ އިތުރަށް އެއްވެސް ކަމެއް ނުކޮށްފި ކަމުގަ ވާނަމަ، މާނަޔަކީ މި ފަރުޟު ކަންތައްތަކުގެ އިތުރަށް ސުންނަތް ކަންތައްތައް ނުކުރި ނަމަވެސް، ތިމަންނަ ސުވަރުގެ ވަންނާނެ ހެއްޔޭ؟ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ އާދޭހޭ. މާނަޔަކީ ފަރުޟު ވެގެންވާ ކަންތައްތައް ކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ ތެރޭގަ ރަމަޟާން މަހުގެ ރޯދަ ހިމެނޭ، އެ ކަންތައްތައް ކޮށްފި ކަމުގަ ވާނަމަ އޭނަ ސުވަރުގެ ވަންނާނެކަން މި ޙަދީޘުން މި އެނގިގެން މިދަނީ. އެހެންވީމަ، ރަމަޟާން މަހަކީ ސުވަރުގެ ވަނުމުގެ ސަބަބެއް ކަމުގަ ކަނޑައަޅުއްވާފަ ވަނީ. ދެން އޮތީ ރަމަޟާން މަހުގެ ޚާއްޞަ ކަންތައްތައް. ރަމަޟާން މަހުގެ ޚާއްޞަ ކަންތައްތައް މި މައުޟޫޢު ކުރިއަށް ގެންދުމަށް އަޅުގަނޑު މި ޙަވާލުކޮށްލަނީ އައްޝައިޚް މުޙައްމަދު ޣާލިބަށް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. އާދެ، އަޅުގަނޑުމެން ދެން ބަލާލާނީ ރަމަޟާން މަހުގެ ޚާއްޞަ ކަންކަމަށް. އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ ރަމަޟާން މަހަށް ވަރަށް ގިނަ ޚާއްޞަ ކަންކަން ލިބިގެން އެބަވޭ. އެގޮތުން ކީރިތި ޤުރުއާން ބާވާލެވުނު މަހަކީ ވެސް އެއީ ރަމަޟާން މަސް. އެކަން ބަޔާން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރަމަޟާން މަހަކީ އެއީ އެ މަހެއްގަ ޤުރުއާން ބާވާލެވުނު މައްސަރެއް. އާދެ، އެހެންކަމުން ރަމަޟާން މަހަށް ލިބިގެންވާ މަތިވެރިކަން ނުވަތަ އެ މަހަށް ޚާއްޞަވެގެންވާ ކަންކަމުގެ ތެރެއިން އެއް ކަންތައް މިއީވެސް. ދެވަނަ ކަމަކަށް، އިލާހީ އެހެން ފޮތްތައް ބާވާލެވުނު މަހަކަށްވެސް ރަމަޟާން މަސް ވުން އެއީވެސް ރަމަޟާން މަހަށް ލިބިގެންވާ ޚާއްޞަ ކަމެއް. ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެވުމުގެ އިތުރުން ތައުރާތާ އިންޖީލާ އަދި ޒަބޫރު ފަދަ ފޮތްތައްވެސް ރަމަޟާން މަހުގަ ބާވާލެއްވި ކަމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޙަދީޘްތަކުގަ އައިސްފަ އެބަވޭ. އެހެންކަމުން މީ ރަމަޟާން މަހަށް ލިބިގެންވާ އަނެއް ޚާއްޞަ ކަންތައް. އަދި ހަމަ އެގޮތުން ރަމަޟާން މަހަކީ އެއީ އެމަހެއްގަ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވި، އަދި ނަރަކާގެ ދޮރުކޮޅުތައް ލެއްޕި ނުވަތަ ބަންދުކުރެވި، އަދި ޝައިޠާނުން ކަސްތަޅު އެޅުވޭ މައްސަރަކަށް ވުން ވެސް އެއީ ވެސް ރަމަޟާން މަހަށް ލިބިގެންވާ ހާއްސަ ކަމެއް. އެހެންވެ އެކަން ބަޔާން ކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، إذا جاء رمضان فتحت أبواب الجنة وغلقت أبواب النار وصفدت الشياطين. ރަމަޟާން މަސް އަތުވެއްޖެ ކަމުގަ ވާ ނަމަ، ރަމަޟާން މަސް އަތުވެއްޖެ ކަމުގަ ވާ ނަމަ، فتحت أبواب الجنة، ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވިގެންދޭ. وغلقت أبواب النار، އަދި ނަރަކާގެ ދޮރުކޮޅުތައް ބަންދުކުރެވި، ތަޅުލެވިގެންދޭ. وصفدت الشياطين، އަދި ޝައިޠާނުން ކަސްތަޅު އެޅުވިގެންދޭ. އެހެންކަމުން މިއީ ރަމަޟާން މަހަށް ލިބިގެންވާ ހާއްސަ ކަމެއް. ރަމަޟާން މަހަކީ އެމަހެއްގަ ޝައިޠާނުން ކަސްތަޅު އެޅުވޭ މައްސަރަށް ވާއިރުގަ އަޅުގަނޑުމެން މި މަހުގަ، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިވާ ރަމަޟާން މަހުގަ ހެޔޮ ޢަމަލު ކުރަން އަވަސްވެގަންނަން އެބަޖެހޭ. އެ މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުގެ އެކި އެކި ކަންކަން ވެސް އެ މަހަށް ތައްޔާރު ކުރުމަށްޓަކާ، ތައްޔާރު ކުރެއްވުމަށްޓަކާ އުޑުގެ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވި އަދި ނަރަކާގެ ދޮރުކޮޅުތައް ބަންދު ކުރެވޭ މައްސަރެއްގެ ގޮތުގަ ލައްވާފަ ވާއިރު، އަޅުގަނޑުމެން ވެސް ހެޔޮ ކަންކަމާގެން ކުރުމަށް ތައްޔާރުވާންޖެހޭ މަހަކަށް މި މަސް ހަދަން އެބަޖެހޭ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ނުބައި ކަންކަމާ މުންކަރާތްތަކަށް އަރާގަންނަ މަހަކަށް ރަމަޟާން މަސް ހަދާގެން ނުވާނެ. އެއަށްފަހުގަ ރަމަޟާން މަހަށް ލިބިގެންވާ އަނެއް ހާއްސަ ކަމަކީ، އެ މަހުގަ ކުރެވޭ ޢުމްރާ އެއީ ޙައްޖަކާ އެއްފަދަ ޢުމްރާއަކަށް ވުން. އަދި ބައެއް ރިވާޔަތްތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ކުރެވޭ ޙައްޖަކާ އެއްވަރުގެ ޢުމްރާއެއް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ ޙައްޖެއް ކުރެވުން ފަދަ ކަމަކަށް ރަމަޟާން މަހުގަ ކުރެވޭ ޢުމްރާއެއް ވެގެންދިޔުން. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، فإن عمرة في رمضان تقضي حجة معي. ތިމަން ކަލޭގެފާނަށް، ތިޔަބައިމީހުން ރަމަޟާން މަހުގަ ޢުމްރާއެއް ކުރުން ވެގެން ދާނީ، ތިމަން ކަލޭގެފާނާ އެކީގަ ކުރެވޭ ޙައްޖަކާ އެއްފަދަ ކަމަކަށޭ. އެހެންކަމުން، ސަލަފުއް ޞާލިޙުންގެ ބައެއް ބޭކަލުން މި ޢުމްރާއެއް ރަމަޟާން މަހުގަ ވެވިއްޖެ ކަމުގަ ވާނަމަ ނުވަތަ ރަމަޟާން މަހު ޢުމްރާ ވުމަށް الحج الأصغر އޭ ވެސް ވިދާޅުވޭ. ކުޑަ ޙައްޖު ކަމުގަ ވެސް އެ ބޭކަލުން ވިދާޅުވޭ. ދެން ސުވާލަކީ، މީހެއް، ޙައްޖު ނުވާ މީހެއް، ޙައްޖު ނުވާ މީހެއް ރަމަޟާން މަހުގަ ޢުމްރާއެއް ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ޙައްޖަކަށް ފުދޭނެތޯ؟ އެވެސް ޖަވާބެއް އެބައޮތްތޯ؟ އާދެ، ވަރަށް ރަނގަޅު. އޭގެ އަޖުރު ލިބޭ ވާހަކަ އަސްލު ޙަދީޘްގަ މިއަންނަނީ. އެހެންމަ އަޖުރުގެ ގޮތުން ބަލާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ކުރެވޭ ޙައްޖަކާ އެއްވަރުވެގެން މިދަނީ. އެހެނެއްކަމަކު، މި އެމީހާގެ ވާޖިބު ވެފާ މިވާ ޙައްޖަތުލް އިސްލާމް ނުވަތަ ރުކުންތަކުގެ ތެރެއިން މިއަންނަ ޙައްޖެއް ވީ ކަމަކަށް ނުވާނެ. އެހެނެއްކަމަކު އަޖުރުގެ ގޮތުން ހަގީގަތުގަ އެއްވަރުވާ ވާހަކަ މި ޙަދީޘްގަ އައިސްފަ މިވަނީ. ވަރަށް ރަނގަޅު. ދެން އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ޚާއްޞަ ކަންކަމަށް ބަލާލާއިރުގަ، ރަމަޟާން މަހަށް ލިބިގެންވާ ޚާއްޞަ ކަމެއް އެއީ، އެ މަހުގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހިމެނިގެންވުން. އެހެންވެ، މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެ ރެޔަކީ އެއީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ރެއެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެންކަމުން އަޅުގަނޑު ލައިލަތުލް ޤަދްރި ވިލޭރޭ ބަލާލާއިރުގަ، އޭގެ މާނާގަ މި ޤަދްރު، ލައިލަ މި ކިޔަނީ ރޭގަނޑަށް. ދެން ޤަދްރު އޭގެ މާނަ އެކި ގޮތްގޮތަށް ޢިލްމުވެރިން މާނަ ކުރައްވާ. އޭގެ ތެރެއިން އެއް މާނައެއް އެއީ އައްޝަރަފް، އެހެން މާނައެއް އެއީ އަލްޤަޟާ. ޝަރަފް އެއީ މި ޝަރަފްވެރިކަން، ޤަޟާ އެއީ ނިޔާ ކަނޑައެޅުވުން. އެހެންކަމުން މި އެ ރެޔަކީ އެ މަތިވެރިވެގެންވާ ނުވަތަ ޝަރަފްވެރިވެގެންވާ އަދި އެރޭގަ ނިޔާ ކަނޑައެޅޭ ރޭގެ ގޮތުގަ ވެސް މާނަ ކުރެވިގެން އާދޭ. ދެން އެރޭގެ މާތްކަމަށް ބަލާލާއިރުގަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ އެއީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ރެއެކޭ. މާނައަކީ އެރޭގަ ކުރެވޭ އަޅުކަމުގެ މާތްކަން 1000 މައްސަރަށްވުރެ އިތުރުވެގެންދޭ. އަދި ހަމަ އެފަދައިން އެރެޔަކީ އެއީ، އެރެއެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މައްސަރު، ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ އެއީ. އެހެންވެ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާފަ ވަނީ ޤަދްރު ސޫރަތުގައި ވެސް. އަޅުގަނޑުމެން އަބަދުވެސް އަޑުއަހާ އާޔަތެއް އެއީ، إنا أنزلناه في ليلة القدر. ތިމަން އިލާހު މި ފޮތް މާނައަކީ ކީރިތި ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގައޭ. އަދި ހަމަ އެފަދައިން ލައިލަތުލް ޤަދްރި ވިލޭރެޔަކީ އެއީ އެރެއެއްގަ އެކި އެކި މި ޙުކުމްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަޟާ ކަނޑައަޅުއްވާފައިވާ ކަންކަން ބާވާލެއްވޭ ރެޔަށް ވުން ވެސް އެއީ އެރޭގެ މާތްކަމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް. ތަޤްދީރު ކުރެވި، ކުރިއަށް އަންނަން އޮތް ކަންކަން ތަޤްދީރު ކުރެވޭ ރެޔަކަށް އެރޭ ވުން ވެސް އެއީ އެރޭގެ މާތްކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އަދިވެސް ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ އެރެޔަކީ އެއީ، އެރޭގެ މާތްކަން އަޅުގަނޑުމެން އެނގެންދޭ، އެރެޔަކީ އެއީ ބަރަކާތްތެރިކަން އެރޭގަ ހިމެނިގެންދާ ރެޔަކަށް ވުން. އެކަން ބަޔާން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، إنا أنزلناه في ليلة مباركة. ތިމަން އިލާހު މި ފޮތް ބާވާލެއްވީ ليلة مباركة، ބަރަކާތްތެރި ރެއެއްގަ ދުޚާން ސޫރަތުގަ ވަޙީ ކުރާފަވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން އެނގެންދޭ ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެއީ ބަރަކާތްތެރިކަމުން ފުރިގެންވާ ރެއެއްކަން ވެސް. އަދި ހަމަ އެފަދައިން އެރޭގަ ކުޅެވޭ އަޅުކަން 1000 މައްސަރުގެ އަޅުކަމާ އެއްވަރުވުން އެއީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި އެރޭގެ މަތިވެރިކަމުގެ ތެރެއިން ކަމެއް. ليلة القدر خير من ألف شهر. އެރެއަކީ އެއީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ރެއެއް ކަމަށް ވުން. އެހެން ގާތްގަނޑަކަށް 83 އަހަރަށްވުރެ ވެސް ގިނަ އަހަރުގެ އަޅުކަން އެރޭ އެންމެ ރެޔަކު ކުރާ އަޅުކަމުގެ ސަބަބުން އެހާ ގިނަ ދުވަހުގެ އަޅުކަމުގެ ސަވާބު ލިބިގެން މިދަނީ. ހަމަ އެފަދައިން އެރޭގެ އަނެއް މާތްކަމުގެ ތެރެއިން އަނެއް ކަމަކީ، މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާ ރެޔަކަށް އެރޭ ވެގެން ދިޔުން. އެކަން ބަޔާން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަދްރު ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، تنزل الملائكة، މަލާއިކަތް ބޭކަލުންނާ އަދި والروح، އެއީ ޖިބްރީލް ޢަލައިހިއްސަލާމް އެ ޚާއްޞަ ގޮތެއްގަ އެކަލޭގެފާނުގެ ނަންފުޅު ފާހަގަކުރެވިފައި ވަނީ. މި މަލާއިކަތް ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން، އެކަލާނގެ އިޒުނަފުޅާ އެއްކޮށް އަމުރާގެން މި ފައިބާ ވަޑައިގަންނަވާ ރެއެކޭ އެރެއަކީ، ލައިލަތުލް ޤަދްރި ވިލޭ ރެއަކީ އެއީ. އަދި ހަމަ އެފަދައިން އެރެއަކީ އެއީ ސަލާމަތްކަން ލިބިގެންވާ ރެޔަކަށް ވުން. سلام هي حتى مطلع الفجر، ފަޖުރުގެ އަލިކަން ފާޅުވަންދެން ސަލާމަތްކަން ލިބިގެންވާ ރެޔަކަށް އެރޭ ވެގެން ދިޔުން. ދެން ލައިލަތުލް ޤަދްރިގެ މަތިވެރިކަމާ އަޅުގަނޑު ނުވަތަ އޭގެ ފަޟާއިލްތަކަށް ބަލާލާ އިރުގަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި އަޖުރަށް އެދޭ ޙާލު އަދި އީމާންވެގެންވާ ޙާލު އެރޭގަ ރޭ އަޅުކަން ކޮށްފި ކަމުގަ ވާ ނަމަ، غفر له ما تقدم من ذنبه، އެމީހެއްގެ އިސްވެ ގޮސްފައިވާ ފާފަތައް ފުހެވިގެން ދާނެ. އާދެ، އަދި އަޅުގަނޑުމެން މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ، ލައިލަތުލް ޤަދްރި މި ރޭގަނޑުގެ ވަގުތަކީ ކޮބާތޯ ބަލާލާ އިރުގަ، މި އެއީ އިރުއޮއްސުނީން ސުރެ ފެއްޓިގެން ގޮއްސަ އިރު އަރަންދެނެއް ނޫން އިނގޭތޯ. އެއީ އިރުއޮއްސުނީން ސުރެ ފެއްޓިގެން ފަޖުރުގެ ވަގުތު ޖެހެންދެން، ނުވަތަ ފަތިސް ނަމާދުގެ ވަގުތު ޖެހެންދެން. އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ވަގުތަކީ. ދެން އަޅުގަނޑުމެން ބަލާލާނީ ޝަރުޢުވެގެންވާ ބައެއް ކަންކަމަށް، ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ޝަރުޢުވެގެންވާ ކަންކަމަށް ކޮން ކަމެއްތޯ އެރޭގަ ކުރެވޭނީ. އާދެ، އަޅުގަނޑުމެންނަށް ހުރިހާ ހެޔޮކަންކަމެއް ވެސް ކުރެވޭނެ. އޭގެ ތެރެއިން ބައެއް ހެޔޮކަންކަން މިވަނީ ޚާއްޞަވެގެން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު އެއްކަންތައް އެއީ އެރޭގެ ޤިޔާމު ނުވަތަ ދަމު ނަމާދުކޮށް އަދި ރޭ އަޅުކަން ކުރުން. ރޭގެ އަޅުކަން އެއީ އިޝާ ނަމާދު އަދި ކިއެއްތޯ، މަޣްރިބް ނަމާދުން ފެށިގެން ގޮއްސަ ފަތިސް ނަމާދާ ދޭތެރޭގަ ކުރެވޭ ހުރިހާ ނަމާދުތަކެއް ވެސް އޭގެ ތެރޭ ހިމެނިގެން ދާނެ. އެހެންވެ، މި އެ ރޭގަ ނަމާދުކޮށް އަދި ކޮޅަށް ހުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ އެ ހުންނަ ހުރުމަކީ އެ އެކަން އީމާންވެ އަދި އަޖުރަށް އެދޭ ޙާލު ކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އެމީހެއްގެ އިސްވެދިޔަ ފާފަތައް ފުއްސެވިގެން ދާ ކަމެއްކަން އަޅުގަނޑުމެން ކުރިން ބަޔާންކުރި ޙަދީޘުން އެނގެންދޭ. އަދި ހަމަ އެފަދައިން އެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ މަތިވެރި ކަމެއް އެއީ އިޢުތިކާފް ކުރުމަކީ ވެސް. އިޢުތިކާފް ކުރުމަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ މަތިވެރި ކަމެއް. އެކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެކަމެއް ކުރައްވާފައިވާ ކަމެއް. އަދި އެކަމަށް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައިވާ ކަމެއް. އަދި އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ވަނީ، "من كان اعتكف معي فليعتكف العشر الأواخر." އިޢުތިކާފް ކުރަން އެދޭ މީހަކު އިޢުތިކާފް ކުރާށޭ، މި ޢަޝްރުލް އަވާޚިރުގަ ނުވަތަ މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ. "وقد أريت هذه الليلة ثم أنسيتها." އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވަނީ އެ ރޭތަކުގަ، މާނައަކީ ފަހު ދިހައިގެ ރޭތަކުގަ ތިމަން ކަލޭގެފާނަށް ދެއްކެވިފައި އަދި އެއަށްފަހުގަ ހަނދާން ނެއްތެވިފައި. އެހެން އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ މި އަންނަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ ކަމުގަ ވާތީވެ، އެ ރޭތަކުގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ އިޢުތިކާފް ކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ކުރެވިދާނެ އަނެއް ކަންތައް އެއީ ދުޢާ ކުރުން. ދުޢާ ކުރުމަކީ ހުރިހާ ގަޑިއެއްގަވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. އަދި ޚާއްޞަ ގޮތެއްގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ކުރުން އަޅުގަނޑުމެންނަށް އައުލާކަން ބޮޑު އެންމެ ބޮޑު އެއްކަންތައް އެކަމަކީ. އަދި އަޅުގަނޑުމެންނަށް މިކަން އެނގިގެންދާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރައްވާ އެކަމަނާ ކުރައްވާނީ ކޮން ކަމެއްތޯ؟ އެކަމަނާ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ކުރައްވާނެ ޢަމަލެއް ބުނެދެއްވުމަށް އެކަމަނާ އެދިލެއްވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަނާ ދަސްކޮށްދެއްވާފަ ވަނީ ދުޢާއެއް، قولي، ކަމަނާ ވިދާޅުވާށޭ، اللهم إنك عفو كريم تحب العفو فاعف عني. މި ދުޢާ ކިޔުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއަށް އިރުޝާދު ދެއްވާފަ. އަދި ހަމަ އެގޮތުން އަޅުގަނޑުމެން ދަންނަންޖެހޭ މި އަންހެން ބޭކަނބަލުން ޙައިޟުވެރިކަމުގެ ދުވަސްވަރާ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނުވަތަ މި ފަހުދިހައިގެ ލައިލަތުލް ޤަދްރި ވިލޭރެއަށް އުއްމީދު ކުރެވޭ ރޭތައް، ފަހުދިހައިގެ ރޭތަކާ ދިމާވެއްޖެ ކަމުގަ ވާ ނަމަ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ނަމާދު ކުރެވޭކަށް ނެތް، އަދި އިޢުތިކާފު ކުރެވޭކަށް ނެތް. އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަ، ކުރެވިދާނެ އެންމެ މުހިއްމު އެއްކަންތައް އެއީ ދުޢާ ކުރުން. އެއީ ދުޢާ ކުރެވޭނެ، ޙައިޟުވެރިއެއް ކަމުގަ ވިޔަސް އަދި ޙައިޟުވެރިއެއް ނޫން ކަމުގަ ވިޔަސް ދުޢާ ކުރެވޭނެ، ހުރިހާ ވަގުތެއްގަ ވެސް ދުޢާ ކުރެވޭނެ ކަމުގަ ވާތީވެ، މި ދުޢާ ކުރުމަކީ މި އެރޭ ހޯދުމަށްޓަކާ ކުރެވިދާނެ އެންމެ މުހިއްމު އެއްކަންތައް. އަދި އޭގެ އިތުރުން ހެޔޮ ޢަމަލުތައް ހުރިހާ ވައްތަރެއްގެ ހުރިހާ ހެޔޮ ޢަމަލެއް ވެސް ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ކުރުން ހަމަ މޮޅު އިތުރު. ކޮންމެ ކަހަލަ ހެޔޮ ޢަމަލެއް ކުރި ކަމުގަ ވެސް އޭގެ އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 1000 މައްސަރުގެ އަޅުކަމުގެ އަޖުރާ އެއްވަރަށް ނުވަތަ އެއްވަރު ވެސް މަތިވެރިކޮށް އެކަލާނގެ އެބަ އަޅުގަނޑުމެންނަށް އަޖުރު ދެއްވަވާ. އެހެންކަމުން މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ކުރުން ޝަރުޢުވެގެންވާ ބައެއް ކަންކަން އަދި މި ކަންކަން އަޅުގަނޑުމެން ކުރުން މޮޅު އިތުރުވެގެންވޭ. ދެން އަޅުގަނޑުމެން ބަލާލާނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ވަގުތާ އަދި އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދެނެގަތުމަށްޓަކާ މި އައިސްފަވާ ބައެއް ޢަލާމާތްތައް. އަދި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މި އެ ކޮން ވަގުތެއްތޯ ބަލަން، ކޮން ވަގުތެއްތޯ މި މައްސަލާގަ ޢިލްމުވެރިން ވަނީ ވަރަށް ގިނަ ގޮތްގޮތަށް ވާހަކަ ދައްކަވާފަ. އިބްނު ޙަޖަރު ރަޙިމަހުﷲ 40 ޤައުލު ގެންނަވާ ލައިލަތުލް ޤަދްރީގެ މި ރޭގެ ވަގުތާ ބެހޭގޮތުން. އެގޮތުން މި އެ ހުރިހާ ޤައުލުތަކަކަށް އަޅުގަނޑުމެން ނުދާނަން. އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވަނީ ރަމަޟާން މަހުގެ ފަހުދިހައިގެ ރޭތަކުގެ ތެރޭގަ ކަން. އަދި ރަމަޟާން މަހުގެ ފަހުދިހައިގެ ރޭތަކުގެ ތެރެއިން ވެސް އޮނަހިރި ރޭތައް، އޮޑް ނަމްބަރސް، އޮނަހިރި ރޭތަކުގަ އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ އައުން އަދި ބޮޑަށް ކައިރިވެގެން ވާކަން. އެގޮތަށް މި އިމާމް ޝާފިޢީ އެކަލޭގެފާނުގެ މަޒްހަބުގެ ޢިލްމުވެރިން ވެސް އަދި ޙަންބަލީ މަޒްހަބުގެ ޢިލްމުވެރިން ވެސް އަދި ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ފަދަ ޢިލްމުވެރިން ވެސް އަދިވެސް އެތައް ބައިވަރު ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވެފަ ވަނީ މި މައްސަލާގަ ލައިލަތުލް ޤަދްރީގެ ވަގުތާ ބެހޭގޮތުން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގެންދޭ އެއީ ޔަގީންކޮށް ކަނޑައެޅިގެން ވަކި ރެއެކޭ އަޅުގަނޑުމެންނަށް ބުނެވޭނެ ރެއެއް ނޫންކަން. އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ ހުރިހާ ރޭތަކެއްގަވެސް ރަމަޟާން މަހުގެ ރޭތަކުގަ އަދި ހާއްސަ ގޮތެއްގަ ފަހުދިހައިގެ ރޭތަކުގަ އަދި އޭގެ ތެރެއިންވެސް އަދި ހާއްސަ ގޮތެއްގަ މި އޮނަހިރި ރޭތަކުގަ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ހުރިހާ ރޭގަ މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ ހަމަ ޔަގީނަށް ވެސް އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވާފަނީ، "تحروا ليلة القدر في الوتر من العشر الأواخر من رمضان." ތިބާމީހުން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ރަމަޟާން މަހުގެ ފަހުދިހައިގެ ރޭތަކުގެ ތެރެއިން އޮނަހިރި ރޭތަކުގަ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އެހެންވެ އޭގެން އަޅުގަނޑުމެން އެނގިގެންދޭ އެ ރޭތަކުގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ އައުން ގާތްވެގެން ވާކަން. އާދެ، ދެން އަޅުގަނޑުމެންނަށް އެއަށްފަހު އެނގިގެންދޭ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ސިއްރު ކުރެއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަ ޙިކުމަތްތަކެއް ލައްވާފަ ވާކަން. އެކަން، އެކަލާނގެ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ މިވަނީ ވަރަށް ބޮޑު ޙިކުމަތްތަކަކަށްޓަކާ ފޮރުވާފަ. މި އެރެއަކީ ފޮރުވިގެން ނުވާ ރެޔަކަށް ވީ ނަމަ، އަޅުގަނޑުމެންނަށް ޔަގީން މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ދުނިޔެމަތީގެ އެންމެ ނުބައި ޢަމަލުތައް ކޮށްއުޅޭ މީހުން ވެސް ހަމައެކަނި ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެންމެ ރެޔަކު އަޅުކަން ކޮށްލާފަ، ދެން އެހެން ރޭތަކުގަ، އެހެން ހުރިހާ ދުވަސްތަކާ ރޭތަކުގަ ނުބައި ކަންކަމުގަ އުޅެމުންދާނެ. އެހެނެއްކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ ފޮރުވާފަ ވުމުން އެކަން އެގޮތަކަށް ނުކުރެވޭނެ. ހަމައެކަނި އަހަރުގެ އެއްރޭ އަޅުކަން ކޮށްލާގެން ފުއްދައެއް ނުލެވޭނެކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެހެންކަމުން އެރޭ ހޯދަން ބޭނުންވާ މީހަކަށް މި އެއްރެއަށްވުރެ ގިނަ ރޭތަކުގަ އަޅުކަން ކުރަން އެބަޖެހޭ. ކޮށްފި ކަމުގަ ވާނަމަ އެކަނި އެރޭ ލިބިގެން ދާނީ. އެހެންކަމުން ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވާ މީހުންނާ އަދި ހެޔޮ ޢަމަލު ކުރި މީހުން، ހެޔޮ ޢަމަލު ނުކުރާ މީހުންނާ ތަފާތުވެ އަދި ފާހަގަވެގެން ދާ ދިއުން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ އެރޭ ސިއްރު ކުރުމުގެ ޙިކުމަތްތަކުގެ ތެރެއިން. އަދި އަޅުގަނޑު ދެން ބަލާލާނަން އެރޭ މި އެނގިގެންދާނެ ބައެއް ޢަލާމާތްތަކަށް. އަންނައިރުގަ މި އުބައްޔު ބިން ކަޢުބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަ މި ވަނީ، "وأمارتها أن تطلع الشمس في صبيحة يومها بيضاء لا شعاع لها." އެރޭގެ ޢަލާމާތްތަކުގެ ތެރެއިން ހިމެނޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނޭ، އެރެއަށް ފަހުގަ އިރު އަރާއިރުގަ، އޭގެ އަނެއްދުވަހު އިރު އަރާއިރު، އިރުގެ އެއްވެސް ދޯދިތަކެއް ނުވާ ގޮތަށް ސާފުކަންމަތީ އިރު އެރުން ހިމެނިގެންދޭ. އަދި ހަމަ އެފަދައިން އެހެން ދުވަސްތަކާ ޚިލާފަށް އިރު އަރާ ގޮތުގަ އެހެން ދުވަސްތަކާ ތަފާތުވުން ވެސް އެއީ އެރޭގެ ޢަލާމާތްތަކުގެ ތެރެއިން ހިމެނިގެން ދާ ކަމެއް. އާދެ، ރޯދައިގެ ޙުކުމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ރަމަޟާން މަހު ރޯދަ ހިފުމުގެ ޙުކުމަށް، އަދި ރޯދަ ދޫކޮށްލާ މީހާގެ ޙުކުމަށް، އަދި މި ރޯދަ ދޫކޮށްލާ މީހާ އެއީ އިންކާރު ކުރާ ޙާލު ރޯދަ ދޫކޮށްލާ މީހާ، އަދި ފަރުވާ ކުޑަވެގެން ރޯދަ ދޫކޮށްލާ މީހާ، މި ބައިތަކަށް އަޅުގަނޑުމެން މި ފަސްލުގަ އަޅުގަނޑުމެން ބަލާލާނަން. އެންމެ ފުރަތަމަ ރަމަޟާން މަހުގެ ރޯދަ ހިފުން. މިކަމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ބަސްފުޅު އަޅުގަނޑުމެން އަބަދުވެސް އަޑުއަހާ ވަޙީ ބަސްފުޅެއް މީ، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصمه. އެ މަހާ ބައްދަލުކޮށްފި މީހާ ރޯދަ ހިފާށޭ. فمن شهد منكم الشهر فليصمه. އެ މަހާ ބައްދަލުކޮށްފި މީހާ ރޯދަ ހިފާށޭ. އެހެންކަމުން އަޅުގަނޑުމެން އެނގެންދޭ ރަމަޟާން މަހުގެ ރޯދަ ހިފުމަކީ ވާޖިބު ކަމެއްކަން. އަދި ހަމަ އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، بني الإسلام على خمس، އިސްލާމްކަން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. شهادة أن لا إله إلا الله وأن محمدا رسول الله. އެއީ ﷲ ފިޔަވާ އެހެން އަޅުކަމެއް ކުރެވޭ އިލާހަކު ނުވާކަމަށް ހެކިވުމާ، އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލާނގެ ރަސޫލާ ކަމަށް ހެކިވުމާ، وإقام الصلاة وإيتاء الزكاة وصوم رمضان وحج البيت، ނަމާދު ޤާއިމްކުރުމާ، ޒަކާތް ދިނުމާ، އަދި وصوم رمضان، ރަމަޟާން މަހު ރޯދަ ހިފުމާ، وحج البيت، އަދި ޙައްޖުވުން. އެހެންކަމުން މިތާގަ އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރެއިން މި ޙަދީޘްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަހު ރޯދަ ހިފުން ބަޔާން ކުރައްވާފައިވާތީ، މިކަމުން އަޅުގަނޑުމެންނަށް އެއްވެސް ޝައްކެއް ނެތި އެނގެންދޭ ރަމަޟާން މަހުގެ ރޯދަ ހިފުމަކީ އެއީ ވާޖިބެއްކަން، އެ ޝަރުޠު ފުރިހަމަވާ ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް. އަދި މިކަމަކީ ޢިލްމުވެރިން ތެރޭ ވެސް އިޚްތިލާފެއް ނެތްކަމެއް، އިޖުމާޢު ވެފައިވާ ކަމެއް. މި އިޖުމާޢު ނަޤުލު ކުރައްވާފައި އިބްނު ޤުދާމާ ރަޙިމަހުﷲ، އިމާމް ނަވަވީ ރަޙިމަހުﷲ، އަދި ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ، އަދި އެތައް ޢިލްމުވެރިންނެއް މިކަމުގެ އިޖުމާޢު ނަޤުލު ކުރައްވާފައި. މާނައަކީ މިކަމަކީ އެއްވެސް ޚިލާފެއް ނުވާ ކަމެއް ކަމަށް މި ޚިލާފެއް ނެތުމުން އިޖުމާޢު މިކިޔަނީ، އެކަން ބަޔާން ކުރައްވާފައިވޭ. އެހެންކަމުން ދެން އަޅުގަނޑުމެން ރޯދަ ހިފުމުގެ، ރަމަޟާން މަހު ރޯދަ ހިފުމުގެ ޙުކުމް އެނގިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑުމެން ބަލާލާނީ ރޯދަ ދޫކޮށްލާ މީހާގެ ޙުކުމާ ބެހޭގޮތުން. ރޯދަ ދޫކޮށްލުމަކީ ކިހާވަރެއްގެ ކަމެއްތޯ؟ އާދެ، ރަމަޟާން މަހުގެ ރޯދަ ދޫކޮށްލާ މީހާ ދެގޮތުން ކުރެ އެއްގޮތެއް ވާނެ. އެއްގޮތަކީ ރަމަޟާން މަހުގެ ރޯދައަކީ އެއީ ހިފަންޖެހޭ އެއްޗެއް ނޫނޭ ބުނެ، އެއަށް އިންކާރު ކުރާ ޙާލު. އެ ކޮންމެހެން ނުހިފިޔަސް މައްސަލައެއް ނޫނޭ. ނޫނީ އެ ބޭނުމިއްޔާ ހިފަންވީ އެއްޗެކޭ، ބޭނުން ނެތިއްޔާ ނުހިފިޔަސް އެއީ އެމީހަކަށް ލިބިގެންވާ އިޚްތިޔާރެކޭ. މިފަދަ ގޮތަކަށް ބުނެ ރޯދަ ދޫކޮށްލާ މީހާ. އެއީ ހިފަން ނުޖެހޭ އެއްޗެއް ކަމަށް ދެކޭ ޙާލު ރޯދަ ދޫކޮށްލާ މީހާ. އަނެއް ޙާލަތަކީ، އޭނަ ގަބޫލުކުރޭ ރަމަޟާން މަހުގެ ރޯދަ ހިފަން ޖެހޭނެކަން، އެ ވާޖިބެއްކަން، އެކަން ދޫކޮށްލެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެކަން. އެހެން ނަމަވެސް ފަރުވާ ކުޑަކަމުން ނުވަތަ އީމާންކަމުގެ ބަލިކަށިކަމުގެ ސަބަބުން އޭނަ އެބަ ރަމަޟާން މަހުގެ ރޯދަތައް ދޫކޮށްލާ. އޭނަ އެއީ ވާޖިބު ކަމެއްކަން ގަބޫލު ކުރާ ޙާލުގަވެސް އެބަ ރޯދަތައް ދޫކޮށްލާ. އެހެން މި ދެ ޙާލަތަށް މި އަންނަނީ. އެހެން އަޅުގަނޑުމެން ފުރަތަމަ ޙާލަތަށް ބަލާލާއިރުގަ، ރަމަޟާން މަހުގެ ރޯދައަށް އިންކާރު ކުރާ ޙާލު ކޮންމެހެން ހިފަން ޖެހޭ އެއްޗެއް ނޫނޭ، ނުވަތަ އެއީ އެމީހެއްގެ އަމިއްލަ އިޚްތިޔާރުގަ ވާ ކަމެއް، އެމީހެއްގެ މިނިވަންކަމެއް، ނުހިފިޔަސް އެއީ މައްސަލައެއް ނޫނޭ ބުނާ ޙާލުގަ ރޯދަ ދޫކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ އެހެން ބުނުމަށް ފަހުގަ އެހެން ގަބޫލު ކުރާ ޙާލު ރޯދަ ހިފި ކަމުގަ ވިޔަސް، އެމީހަކު ދީނުން ބޭރުވާނެ ކަމަށް ޢިލްމުވެރިން ވަނީ އިޖުމާޢުވެފަ. އެކަމުގަ އެއްވެސް ޚިލާފެއް ޢިލްމުވެރިންގެ ތެރޭގަ ނެތްކަމެއް އެއީ ރަމަޟާން މަހުގެ ރޯދައަށް މިދެންނެވި ފަދައިން އިންކާރު ކުރާ މީހާ ދީނުން ބޭރުވާނެ ކަމަށް. އެއީ އޭނަ ރަމަޟާން މަހުގެ ރޯދައަކީ އެއީ ކޮންމެ މުސްލިމަކަށް އެއީ ފަރުޟެއްކަން އެނގެން ޖެހޭ ކަމެއް، އެކަމަށް އޭނަ އިންކާރު ކޮށްފި ކަމުގަ ވާނަމަ ދީނުން ބޭރުވާނެ. އޭގެން އިސްތިސްނާވާނީ ހަމައެކަނި އަލަށް އިސްލާމްވާ މީހުން. އެ މީހަކަށް އަދި ރަމަޟާން މަހުގެ ރޯދައަކީ އެއީ އެންމެން ހިފަން ޖެހޭ އެއްޗެއްކަން ފަހަރެއްގަ ނޭނގި އޮވެދާނެ ކަމުގެ އެކަހަލަ އިޙްތިމާލެއް އޮތް. އަލަށް އިސްލާމްވާ މީހަކު އޭގެން އަދި ރަމަޟާން މަހުގެ ރޯދައަކީ ކޮންމެހެން ހިފަން ޖެހޭ އެއްޗެއް ނޫނޭ ބުނި ކަމުގަ ވިޔަސް، އޭނަ އެފަދަ މީހެއް ދީނުން ބޭރެއް ނުވާނެ. ސަބަބަކީ އޭނަ އެކަން ނޭނގި އޮވެދާނެތީ. އަދި ހަމަ އެފަދައިން ބާދިޔާއެއް ފަދަ ނުވަތަ ދީނުގެ ޢިލްމު އެއްވެސް ވަރަކަށް ނުފޯރާ އޮންނާނެ ފަދަ ތަނެއްގަ ބޮޑުވެގެން އަންނަ މީހަކުވެސް އޭގެ ތެރެއިން އިސްތިސްނާވެގެން އަންނާނެ. ދެން އަޅުގަނޑުމެން އެއަށްފަހުގަ ބަލާލާނީ ފަރުވާ ކުޑަކަމުން ރަމަޟާން މަހުގެ ރޯދަ ދޫކޮށްލާ މީހާ. އޭނަ ގަބޫލުކުރޭ ރަމަޟާން މަހުގެ ރޯދަ ހިފުން ވާޖިބުވާނެކަން، ކޮންމެހެން މަޖުބޫރު ކަމެއްކަން، ހިފަން ޖެހޭނެ އެއްޗެއްކަން. އެހެން ނަމަވެސް، ފަރުވާ ކުޑަކަމުގެ ސަބަބުން މި ރޯދަ ދޫކޮށްލަނީ، އަދި އީމާންތެރިކަމުގެ ބަލިކަށިކަމުގެ ސަބަބުން ރަމަޟާން މަހުގެ ރޯދަ ނުހިފަނީ މި. އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަ، އެފަދަ މީހަކަށް ކިހިނެއްތޯ ވާނީ؟ އެފަދަ މީހަކީ އެއީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެފަދަ މީހަކު އެއީ އެ އަރާގަންނަނީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފަޔަކަށޭ. އެފަދަ ރަމަޟާން މަހުގެ ރޯދަ ހިފަން ޖެހޭ ކަން ގަބޫލު ކުރާ ޙާލުވެސް ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފަޔަކަށޭ އަރާގަންނަނީ. އަދި އެފަދަ މީހަކު ތައުބާ ވާން ޖެހޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. ދެން އެފަދަ މީހަކު ރަމަޟާން އެ ދޫކޮށްލި ރޯދަތައް ފަހުން ޤަޟާ ކުރަން ޖެހޭނެތޯ؟ މި ޢިލްމުވެރިންގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް މި ދެބަސްވުން ކުޑަ ވަރެއްގެ މި އިޚްތިލާފެއް އޮތްކަމެއް. އެހެން ނަމަވެސް، ބައެއް ގިނަ ޢިލްމުވެރިން ގާތްގަނޑަކަށް ހުރިހާ ޢިލްމުވެރިން ފަދަ ގޮތަކަށް ބުރަވެ ލައްވަނީ، ރަމަޟާން މަހުގެ ރޯދަތައް އޭނަ ތައުބާވުމަށްފަހުގަ ޤަޟާ ވެސް ކުރަން ޖެހޭނެކަން. އަދި ބައެއް ޢިލްމުވެރިން އެކަމުގެ ވެސް އިޚްތިލާފެއް ނެތްކަމުގަސް، އިބްނު ޢަބްދުލް ބައްރު ފަދަ ޢިލްމުވެރިން އެއްވެސް އިޚްތިލާފެއް ނެތްކަމުގަސް ވިދާޅުވެފަވޭ އޭނަ ޤަޟާ ކުރަން ޖެހޭނެކަން. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ، އެކަމަކީ އެއީ ތައުބާ ވުމަށްފަހުގަ ޤަޟާ ކުރިޔަސް އޭގެ ފާފައިން އަރާ ނުގަނެވޭނެ ވަރުގެ ބޮޑު ފާފަޔަކަށް ވާތީ އޭނަ ޤަޟާ ކޮށްގެން އޭގެ ފާފަޔަކުން އޭނަ ސަލާމަތެއް ނުވާނެ ކަމުގަ. އެފަދައިން ވިދާޅުވާ ޢިލްމުވެރިންގެ ތެރޭގަ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އަދި ظާހިރީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން ވެސް ހިމެނި ވަޑައިގަންނަވާ. ކޮންމެއަކަސް އެކަމަކީ އިންތިހާއަށް ނުރައްކާތެރި ކަމެއް. ފުރަތަމަ ކަމަކަށް ރަމަޟާން މަސް ފެށޭނީ ހަނދު ފެނުމުން. ރަމަޟާން މަސް ފެށޭނީ ހަނދު ފެނުމުން. މާނަޔަކީ ރަމަޟާން މަހުގެ ހަނދު، ރަމަޟާން މަހުގެ ހަނދު ފެނުމުން ރަމަޟާން މަސް ފެށޭނީ. ހަނދު ބެލުމަކީ އެއީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މުސްތަޙައްބު ކަމެއް، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ކިފާޔަތުގެ ފަރުޟެއް އެއީ. ބޮޑަށް ބުރަވެވޭ ރައުޔަކީ އެއީ ކިފާޔަތުގެ ފަރުޟެއް، ކޮންމެ އެއްބަޔަކު ކުރަންޖެހޭ ކަމެއް. އެހެން ނޫން ނަމަ އެކަން ނުކުރާ ނަމަ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ރަމަޟާން މަސް ފެށިއްޖެ ކަމެއް ނުވަތަ ނުފެށޭ ކަމެއް. އެހެންވީމަ ރަމަޟާން މަސް ފެށުމަށްޓަކާ މަދުވެގެން ޢަދުލުވެރި އެކެއްގެ ހެކިބަސް ބޭނުންވޭ. މަދުވެގެން ޢަދުލުވެރި އެކެއްގެ ހެކިބަސް ބޭނުންވޭ ރަމަޟާން މަސް ފެށުމަށްޓަކާ. އޭގެ ދަލީލަކީ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭފާނު ވިދާޅުވަނީ، މީސްތަކުން އެއްރެއެއްގަ ހަނދު ބެލިއޭ. ދެން ތިމަން ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ހަނދު ފެނުނު ކަމަށް ދެންނެވީމޭ. އަދި އެކަލޭގެފާނު އަމުރު ކުރެއްވިއޭ މީސްތަކުން އަނެއް ދުވަހު ރޯދަ ހިފުމަށް. އެހެން ހަނދު ފެނުން މީ އެއްގޮތް. ރަމަޟާން މަހުގެ ހަނދު ފެނުން މީ އެއްގޮތް. ދެވަނަ ގޮތަކީ 30 ދުވަސް ހަމަވުން. ޝަޢުބާން މަހުގެ 30 ދުވަސް ހަމަވުން. އެހެންވީމަ ހަނދު ފެނުން ނުވަތަ ޝަޢުބާން މަހުގެ 30 ދުވަސް ހަމަވުން. މި ދެގޮތުން ކުރެ އެއްގޮތެއް ވުމުން ރަމަޟާން މަސް ފެށޭނީ. ދެން އޮތް ސުވާލަކީ، ހުރިހާ އެންމެން، މާނަޔަކީ އެކި ގައުމުތަކުގެ އަހުލުވެރިން އެއް ދުވަހެއްގަ ރޯދަ ހިފުމުގެ ޙުކުމަކީ ކޮބާތޯއޭ؟ މިސާލަކަށް، ރާއްޖެއަށް ހަނދު ފެނުނީ، ފެނުނީމަ އެހެން މުސްލިމު ގައުމުތަކުން އެޔަށް ތަބާވުން ލާޒިމްވާނެތޯ؟ ސްރީލަންކާ ނުވަތަ ސައުދީ އަރަބިޔާ ކަހަލަ ތަންތަން، ނުވަތަ ކިތަންމެ ދުރު ގައުމެއްކަމުގަ ވީނަމަވެސް، އެމެރިކާގަ އުޅޭ މުސްލިމުން ކަމުގަ ވީނަމަވެސް، ރާއްޖެއަށް ހަނދު ފެނުނީމަ އެމީހުން އެޔަށް ތަބާވުން ލާޒިމްވާނެތޯ؟ މި މައްސަލާގެ ދެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. އެއްގޮތަކީ، އެއީ ވާޖިބު ކަމެކޭ، ހުރިހާ މުސްލިމުން އެއްދުވަހެއްގަ ރޯދަ ހިފުން. އެއް ގައުމަށް ހަނދު ފެނިއްޖެކަމުގަ ވާނަމަ، ދެން ތިބި މީހުން އެޔަށް ތަބާވެ ރޯދަ ހިފަން ޖެހޭނެ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ބަޔަކަށް ހަނދު ފެނުމުން އެ ބަޔެއްކޭ ރޯދަ ހިފާނީ، ދެން ތިބި މީހުން ރޯދަ ހިފާކަށް ލާޒިމެއް ނޫނޭ. އެހެން މި ދެ ރައުޔަކީ ވެސް ހަގީގަތުގަ އޭގެ މާބޮޑު މައްސަލައެއް އޮތް ރައުޔެއް ނޫން. އެއީ މި ދެގޮތަށް ޢަމަލު ކުރި ނަމަވެސް، އެ ބައެއްގެ ތެރޭގަ މުސްލިމު ޙާކިމަކު ނިންމަވާ ގޮތަކަށް ޢަމަލު ކުރުމުން ރަނގަޅުވާނެ. އެހެންވެ މި ދެ ރައުޔަކީ ވެސް އޭގެ ޒާތުގަ ރަނގަޅު ދެ ރައުޔު. އެ މުސްލިމު ޙާކިމަކު އޭގެ ތެރެއިން ނިންމަވާ ގޮތަކަށް ރައްޔިތުން ތަބާވުން ލާޒިމްވާނެ. ދެން އޮތީ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން ހަނދު ބެލުމުގެ ޙުކުމް. މިސާލަކަށް ޓެލެސްކޯޕް ފަދަ އެއްޗިހި ބޭނުންކޮށްގެން، ދުރުމި އެއްޗިހި ބޭނުންކޮށްގެން ހަނދު ބެލުމުގެ ޙުކުމް. ޒަމާނީ ވަސީލަތްތަކުގެ ތެރޭގަ ހަނދު ބެލުމަށް ބޭނުންކުރެވޭ އެބަ ސެޓެލައިޓް. ސެޓެލައިޓް ބޭނުންކޮށްގެން ހަނދު ބެލުން ހުއްދަ ނުވާނެ ކަމަށް ޢިލްމުވެރިން ފަތުވާ ދެއްވާފައިވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ބިމުގަ ތިބެގެން މި ބޭނުންކުރާ އެކި އެކި އާލާތްތައް، ދުރުމި ނުވަތަ ޓެލެސްކޯޕް ވި ކަމުގަ ވީނަމަވެސް، އެ ބޭނުންކޮށްގެން ހަނދު ބެލިޔަސް، ހަނދު ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެ ހަނދު ބެލުން ޞައްޙަވާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ. ދެން އޮތް ސުވާލަކީ، ދުވަސްތައް އޮޅިފަވާ މީހަކު، މާނަޔަކީ ރަމަޟާން މަސް ކަމެއް އޭނަޔަކަށް ނޭނގޭ، ހިނގަމުން މިދަނީކީއެއް. ފަހަރެއްގަ ވެދާނެ މިސާލަކަށް ކާފަރު ގައުމެއްގަ ޖަލެއްގަ ބަންދުކޮށްފަ ހުރި މީހަކު، އޭނައަށް އެބަ އެނގޭ ރަމަޟާން މަސް އަންނަކަން. ޔަގީނެއް ނޫން ރަމަޟާން މަސް ފެށޭ ދުވަހެއް، ނިމޭ ދުވަހެއް ޔަގީނެއް ނުވޭ. އެފަދަ ހާލަތުގަ އޭނަ ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ އެފަދަ މީހަކު އޭނަ ބޮޑަށް ބުރަވެވޭ ގޮތަކަށް ކަންތައް ކުރާނީ. އޭނަ އިޖްތިހާދު ކޮށްފަ، ލަފާ ކޮށްފަ، އޭނައަށް ބޮޑަށް ބުރަވެވޭ ގޮތަކަށް ރަމަޟާން މަސް ފެށިއްޖެ ކަމަށް ބުރަވެއްޖެ ކަމުގަ ވާނަމަ، ގަބޫލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ރަމަޟާން މަހުގެ ރޯދަ ހިފާނީ. ދެން އޮތީ ފަހުން، ރޯދަ ހިފާ ނިމުނު ފަހުން މި އެނގެނީ ހަގީގީ ރަމަޟާން މަހަކީ ކޮބާކަން. އޭނަ ހީއެއްގެ މައްޗަށް ބިނާކޮށް ރަމަޟާން މަސްގެ ރޯދަ ހިފީ، ހިފިއިރުގަ މިވާގޮތަކީ މީގެން އެބާދޭ ހަތަރު ހާލަތެއް. އެއް ހާލަތަކީ، ފަހުން އޭނައަށް އެނގުނީ މި ރަމަޟާން މަސް ފެށުމުގެ ކުރީގަ ކަން މި ރޯދަ ހިފުނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ރަމަޟާން މަހުގެ ކުރީގަ ހިފުނު ރޯދަތަކެއް ޞައްޙައެއް ނުވާނެ، އެ ރޯދަތައް ޤަޟާ ކުރަން ޖެހޭނެ. ދެން އޭނައަށް އެ ޝައްކު ފިލާނެ ގޮތެއް ނެތް. އެ ޝައްކު މަތީގަ ހުރީ ޖަލުން ދޫކޮށެއް ނުލާ، 2 އަހަރު 3 އަހަރު ވެގެން ދާއިރު ވެސް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނައަށް ބުރަވެވޭ ގޮތަށް ރޯދަ ހިފީމަ ރޯދަ ޞައްޙަވާނެ. ދެން އޮތް ގޮތަކީ، އޭނައަށް ހަމަ ރޯދަ ހިފުނީ ފަހުން އިނގުނި އިރުގަ ހަމަ ބަރާބަރު ރަމަޟާން މަހާ އެއްގޮތަށްކަން ހިފުނީ. އެހެންވިޔަސް އޭނަގެ ރޯދަ ޞައްޙަވާނެ. ހަމައެކަނި މައްސަލަ މިޖެހެނީ ފަހުން މި އިނގުނު ގޮތުގަ ރަމަޟާން މަސް ފެށުމުގެ ކުރީގަ އޭނައަށް ރޯދަތަކެއް ހިފިފަ ހުރިކަން އިނގިއްޖެ ކަމުގަ ވާނަމަ އެ ރޯދަތަކެއް ޞައްޙައެއް ނުވާނެ. އެ ރޯދަތައް ފަހުން ޤަޟާ ކުރަން ޖެހޭނެ. ދެން އޮތީ ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަސް، އެޔަށް މިކިޔަނީ ޝައްކުގެ ދުވަސް. ހަނދު މި ބަލަނީ 29 ވަނަ ދުވަހުގަ. ހަނދު ބަލާ އިރުގަ ވިއްސާރަވީ ނުވަތަ އެނޫންވެސް ސަބަބަކާ ހުރެ އުޑުމަތި ބަނަވެ، ހިރަފުސްވެ، ވިލާ ބޯވެ، މިފަދަ ކަމެއް ދިމާވެގެން އެރޭ ހަނދެއް ނުއެއް ފެނޭ. އެކަމަކު، ޝައްކު އެބަ އުފެދޭ މާދަން މިއީ ރޯދަމަހުގެ އެއްވަނަ ދުވަސްތޯ، ނުވަތަ ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަސްތޯ. އެއީ ވިލާ ބޯވުމުގެ ސަބަބުން ނުވަތަ ކޮންމެވެސް ސަބަބެއް ދިމާވެގެން ހަނދު ނުފެނުމުގެ ފުރުސަތު އޮންނަ ހާލަތްތަކުގަ، އެފަދަ ހާލަތްތަކުގަ އެއީ ރަމަޟާން މަސް ކަމަށް ބަލައިގެން ރޯދަ ހިފުމުގެ ޙުކުމަކީ، ރައްކާތެރިކަމަށްޓަކާ ރޯދަ ހިފުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ ޝައްކުގެ ދުވަހުގެ ރޯދަޔާ ބެހޭގޮތުން އަންގަވާފަ ވަނީ އެ ދުވަހުގެ ރޯދަ ހިފުމަކީ އެއީ ހުއްދަވާނެ ކަމެއް ނޫން ކަމަށް. އެކަލޭގެފާނު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބެހޭގޮތުން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވެފަ ވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށް، "لا تقدموا رمضان بصوم يوم ولا يومين." ތިޔަބައިމީހުން ރަމަޟާން މަހުގެ ކުރިއަށް އެއްދުވަސް ނުވަތަ ދެދުވަސް ރޯދަ ނުހިފާ ހުށިކަމެއް. "إلا رجل كان يصوم صوما فليصمه." ހަމައެކަނި އާދަވެގެން ރޯދަ ހިފާ މީހަކު އޭނަގެ އެ ދުވަހާ، އޭނަގެ އާދަވެގެން ހިފާ ރޯދަޔަކާ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ އެ ދުވަހު އޭނަ ރޯދަ ހިފިދާނެ. އެކަމަކު، އިޙްތިޔާޠަށްޓަކާ ރައްކާތެރިވުމުގެ ގޮތުން ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހަށް ވެދާނެ ކަމަށްޓަކާ އެ ދުވަހުގެ ރޯދަ ހިފުމަކީ އެއީކީ ހުއްދަ ކަމެއް ނޫން. އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފައިވާ ކަމެއް. އެކަމަކު، މިސާލަކަށް އާދަވެގެން ހޯމަ ބުރާސްފަތީގަ ރޯދަ ހިފާ މީހަކު، އެ ޝައްކުގެ ދުވަސް ދިމާވީ ހޯމަ ދުވަހަކަށް ނުވަތަ ބުރާސްފަތި ދުވަހަކަށް. އެހެންވެއްޖެ އޭނަ ސުންނަތް ރޯދަ އޭނަ އާއްމުކޮށް ހިފާ މީހަކަށް ވީތީ އޭނައަށް އެ ރޯދަ ހިފިދާނެ. ސުންނަތް ރޯދަ ހިފިދާނެ. އެކަމަކު ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސް ކަމަށް ވެދާނެތީ އެ ޝައްކުގެ މަތީގަ ރޯދަ ހިފުމަކީ އެއީކީ ހުއްދަވާނެ ކަމެއް ނޫން، އެއީ ޙަރާމް ކަމެއް އެއީ. ދެން އޮތީ ފަލަކީ ހިސާބަށް ބިނާކޮށް ރޯދަ ހިފުން. ފަލަކީ ހިސާބަށް ބިނާކޮށް ރޯދަ ހިފުމަކީ މާނަޔަކީ ހަނދު ބެލުމެއް ނެތި، ހަނދު ބެލުމެއް ނެތި ހަމައެކަނި ފަލަކީ ހިސާބަށް ބިނާކޮށް ރޯދަ ހިފުމަކީ އެއީކީ ހުއްދަވާނެ ކަމެއް ނޫން. ފަލަކީ ހިސާބަށް އިޢުތިމާދު ކުރުމަކީ އެއީ ރަމަޟާން މަސް ފެށުމުގަ ޝަރުޢުވެގެންވާ ކަމެއް ނޫން. އޭގެ ދަލީލަކީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، "لا تصوموا حتى تروا الهلال." ހަނދު ފެނުމުން މެނުވީ ތިޔަބައިމީހުން ރޯދަ ނުހިފާށޭ. "ولا تفطروا حتى تروه." އަދި ހަނދު ފެނުމުން މެނުވީ ތިޔަބައިމީހުން ރޯދަ ހިފުން ހުއްޓާ ނުލާށޭ. މާނަޔަކީ ރަމަޟާން މަސް ނިމުން ކަމުގަ ކަނޑަ ނާޅާށޭ. "فإن غم عليكم فاقدروا له." އަދި ތިޔަބައިމީހުންނާ ހަނދާ ދެމެދުގަ ހުރަހެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، މާނަޔަކީ ވިލާ ބޯވެ އެފަދަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ތަޤްދީރު ކުރާށޭ. މި ތަޤްދީރު ކުރުމުގެ މާނައިގަ ޢިލްމުވެރިންގެ މެދުގަ ވާހަކަ ދެކެވިފައިވޭ. މި ތަފްސީރު އެހެން ޙަދީޘެއްގަ ބަޔާން ކުރައްވާފައިވޭ. އެހެން ޙަދީޘެއްގަ ތަޤްދީރު ކުރުމުގެ މާނަޔަކީ "فأكملوا العدة 30." ރަމަޟާން މަހުގެ 30 ދުވަސް، ޝަޢުބާން މަހުގެ 30 ދުވަސް ހަމަކުރާށޭ. އެހެން ރިވާޔަތެއްގަ އައިސްފަ ވަނީ "فأكملوا العدة 30." 30 ދުވަސް ހަމަކުރާށޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރައްވާފަ ވަނީ ހަނދު ބެލުން، ލޮލުން ހަނދު ބެލުމަށް ޝަރުޢު ކުރައްވާ ކަނޑައަޅުއްވާފަ ވަނީ، އެކަލޭގެފާނު އިރުޝާދު ދެއްވާފަ ވަނީ އެގޮތަށް. އެހެން ޙަދީޘެއްގަ ބަޔާން ކުރައްވާފަ ވަނީ، "إنا أمة أمية." ތިމަންމެންނަކީ އުއްމިއްޔަ އުއްމަތެކޭ، "لا نكتب ولا نحسب." ލިޔެ ކިޔެ ހިސާބު ޖަހާ އުޅޭ ބައެއް ނޫނޭ ތިމަންމެންނަކީ. "الشهر هكذا وهكذا." މާނަޔަކީ، ޝަހުރަކީ، މަހަކީ ބައެއްފަހަރު 29 މަހެކޭ، އަނެއް ބައިފަހަރު 30 މަހެކޭ. އެހެން ހަނދު ފެނިއްޖެ ނަމަ ރޯދަ ހިފަންވީ، ހަނދު ނުފެނިއްޖެ ނަމަ 30 ހަމަކޮށްފަ ރޯދަ ހިފަން ފައްޓަންވީ. އަދި މިކަމަކީ މީ ކުރީގެ ބައިވަރު ޢިލްމުވެރިން އިޖްމާޢު ގެންނަވާފައިވާ ކަމެއް. ފަލަކީ ހިސާބަށް ބިނާކޮށް ހަނދު ނުބެލޭނެ ކަމަށް ކުރީގެ ދަންނަ ބޭކަލުން އިޖްމާޢު ނަޤުލު ކުރައްވާފައިވޭ. އޭގެ ތެރޭގަ އަލް ޖައްޞާޞް، އިބްނު ރުޝްދު، އަލް ޤުރުޠުބީ، އިބްނު ތައިމިއްޔާ ފަދަ ބޭބޭކަލުން ރަޙިމަހުމުﷲ، އެ ބޭބޭފުޅުން އެގޮތަށް ވިދާޅުވަނީ ފަލަކީ ހިސާބަށް ބިނާކޮށް ހަނދު ސާބިތު ކުރުމަކީ އެއީ ހުއްދަވާނެ ކަމެއް ނޫނޭ. އެ އިޖްމާޢު ނަޤުލު ކުރައްވާފައިވޭ. ދެން އޮތީ ރަމަޟާން މަސް ނިމުމުގަ ޝައްވާލު މަހުގެ ހަނދު ބެލުމުގަ ދެ ޢަދުލުވެރި މީހުންގެ ހެކިބަހުން ޝައްވާލު މަހުގެ ހަނދު ސާބިތު ކުރެވޭނެ. ރަމަޟާން މަސް ފެށޭއިރުގަ އެންމެ ޢަދުލުވެރިއެއްގެ ހެކިބަހުން ރަމަޟާން މަސް ފެށޭނެ. އެހެން ނަމަވެސް، ރަމަޟާން މަސް ނިމުމަށްޓަކާ ޝައްވާލު މަހުގެ ހަނދު ސާބިތުވާނީ ޢަދުލުވެރި ދެމީހުންގެ ހެކިބަހުން ނުވަތަ ރަމަޟާން މަހުގެ 30 ދުވަސް ހަމަވުން. އެހެންވެ، ޝައްވާލު މަހުގެ ހަނދު ސާބިތު ކުރެވޭނީ ޢަދުލުވެރި ދެމީހުންގެ ހެކިބަހުން ނުވަތަ ރަމަޟާން މަހުގެ 30 ދުވަސް ހަމަވުން. އެހެންވިޔަ މީ ދެވަނަ ބާބު، ރަމަޟާން މަހާ ގުޅުންހުރި، ރޯދާގެ ބައެއް ޙުކުމްތަކާ ގުޅުންހުރި ކަންތައްތައް. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު މިހިސާބަށް މިނިމުނީ. އިންޝާ ﷲ މާދަމާ އިތުރު ބަޔަކާގެން ތިންވަނަ ބާބާގެން ބައްދަލު ކުރާނަން. އިންޝާﷲ މާދަމާ އޮންނާނީ ރޯދަ ދޫކޮށްލުން ހުއްދަވާ މީހުންނާ، އެމީހުންނާ ގުޅޭ ޙުކުމްތައް، އޭގެ ތެރޭގަ ބަލި މީހުންނާ، ދަތުރުވެރިންނާ، މުސްކުޅި މީހުންނާ، އަދި މާބަނޑު މީހުންނާ، ކިރުދޭ މައިންނާ، އަދި އެނޫންވެސް ރޯދަ ދޫކޮށްލުން ހުއްދަވާ އެކި އެކި މީހުންނާ ގުޅޭ ޙުކުމްތައް މާދަމާގެ ފިލާވަޅުގަ އޮންނާނީ، އިންޝާﷲ. އެހެންވީމަ، މިއަދުގެ ބަޔާ ބެހޭގޮތުން އެއްވެސް ސުވާލެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، އަތް އުފުލާލައްވާ.